죽음이다 진짜 이거는. 여기다가 와 근데 물 저. 또 생각이 나더라. 나 진짜 이런 못 참아. 우와. 진짜 버티스트의 공연. 어디 갔어요? 없어서. 와 근데 진짜 맛있다. 소름 돋게 맛있다. 형 저 진짜 그렇죠. 네. 저번에 형 해물라면 끓인 거 너무 약해가지고. 야, 짜장라면 진짜. 나는 파김치야. 이거 겉절이는. 파김치 안 익은 파김치 좋아하잖아. 그쵸. 야 라면 뭐야? 또 이슬 씨가 잘 끓였네. 이순 씨도 못 견디지. 저희 그룹에 맛있게 들어오시죠. 초대합니다. 반길? 거기 고기 하나 올려가지고. 와 이건 진짜 너무 이거 미안하다. 진짜 감독님들한테 죄송하다. 아, 이거 같이? 맷도 정신적으로 놨네 지금. 와. 이 사람들이 아니 뭐 대회 아니잖아요. 아니 포드파이트 대회 아니에요. 대회 아니죠. 아직도 먹고 있냐? 아니 아직도 먹고 있냐? 언제부터 시작했는데 아직도 안 끝났어.